హరే కృష్ణ అందరికీ. నా పేరు కమలేశ గోవిందదాస. నేను భగవద్గీత రాబోయే 18 రోజుల కోసం నేను చెప్పేదానికి ప్రయత్నిస్తాను. సో ముందుగా అల్పజ్ఞాని అయినప్పటికీ కూడా నాకు ఈ సదవకాశాన్ని ఇచ్చిన దానికోసమని నా గురు మహారాజ్ అయిన జయపతాక్ మహారాజుల వారు మరియు పరమ పూజ్యులైన శ్రీల ప్రభుపదుల వారు మరియు నా శిక్షక గురువు అయిన నామనిష్ఠా ప్రభుకి పాదాలకు నా శిరసాభివందనాలు. మరియు ప్రతి ఒక్క భక్తులు ఎవరెవరైతే భగవద్గీత వినేదాని కోసం వచ్చారో మీ అందరికీ కూడా ప్రతి ఒక్కరికి పేరు పేరున పాదాలకు నా శిరసాభివందనాలు. సో ఈ రోజు నా గురువు అయిన జయపతాక్ మహారాజుల వారు మరియు శ్రీల ప్రభుపదుల వారు నా చేత ఎంత మేరన పలికిస్తారో నేను అంత మేరన పలికేదానికి ప్రయత్నిస్తాను. ఏదైనా తప్పులుంటే నన్ను క్షమించండి. ఓం అజ్ఞాన తిమిరంధస్య జ్ఞానాంజన శలాకే చక్షుర్మిలితం येन తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం येन భూతలే స్వయం రూప కథా మహం దదాతి స్వపదాంతికం. हे कृष्ण करुणा सिंधो दीनबंधो जगतपते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरंगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वांछा कल्पतरुभ्यश्च कृपा सिंधुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. नमः ओं विष्णुपादाय कृष्ण पृष्ठाय भूतले श्रीमते जयपताका स्वामिनिति नाम्नि नमो आचार्य पादाय निताय कृपप्रदायते गौरकथा दामदाय नगर ग्राम तारिणी. नमः ओं विष्णुपादाय कृष्ण पृष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिनिति नाम्नि नमस्ते सरस्वती देवी गौरवाणी प्रचारिणी निर्विशेष शून्यवादी पाश्चात्य देशतारिणी. श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवास आदि गौर भक्त वृंदा. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. సో ఈరోజు భగవద్గీత కోసం విచ్చేసిన భక్తులందరికీ కూడా నా సాదర ప్రణామాలు. సో భగవద్గీత అనేది మనకి సమగ్ర దీనికి సారాంశం, అన్ని ఉపనిషత్తుల యొక్క సారాంశము. అందుకోసమే భగవద్గీతని గీతోపనిషత్ అని అంటారు. మరియు 4 వేదాలు మనకి ఉన్నాయి. ఋగ్వేదం, సామవేదం, యజుర్వేదం, అథర్వణ వేదం. మహాభారతాన్ని పంచమ వేదం అని అంటారు. సమగ్ర మహాభారతానికి సారాంశమే భగవద్గీత. కాబట్టి భగవంతుడు దీన్ని సాక్షాత్ చెప్పారు కాబట్టి ఇది మనందరికీ కూడా చాలా ప్రముఖమైన పుస్తకం. అండ్ మరి ఇంకా ఇటువంటివి ఇంకా చాలా ఉన్నాయి. రామాయణం ఉన్నది, మహాభారతం ఉన్నది, ఇవన్నీ కూడా మరి ఉన్నాయి కదా. మరి భగవద్గీతనే ఎందుకు అంత ప్రామాణికంగా తీసుకుంటారు అని అంటే శ్రీరామచంద్ర ప్రభు బ్రతికినది, అతను ఎంత గొప్పవాడు అనేది అది మనకి రామాయణంలో తెలుస్తుంది. మహాభారతం అని అంటే అదొక పెద్ద కాండ. సో దాంట్లోని మనకి భగవద్గీత మాత్రమే ఎందుకు అంత ఇంపార్టెంట్ అంటే దీంట్లోని మనం ఎలా ఉండాలి, మనకి ఎలాంటి సిచ్యువేషన్స్ రావచ్చు, వాటన్నిటి గురించి కూడా ఇచ్చున్నారు. ఆ సిచ్యువేషన్స్ నుంచి, కష్టాల నుంచి ఎలా బయటపడాలి అనే దానికి మనకి మార్గం చెప్తున్నారనమాట. సో కలియుగంలోని ప్రతి ఒక్కరూ కూడా వారి వారి కలహాలతోని నిండిపోయి ఉంటుంది అనమాట. కలియుగం అని అంటే కలహాల యుగం. సో ఇటువంటి కలహాల యుగంలోని మనం ఎలా బయటపడచ్చు అనే దాని గురించే ఇక్కడ ఇచ్చున్నారనమాట. మోక్షము, ముక్తి అని అంటారు. సో మోక్షం అంటే ఏంటి, దేని నుంచి మోక్షం దొరుకుతుంది మనకి, ముక్తి అంటే దేని నుంచి ముక్తి. సో దాని గురించి మనం తెలుసుకునే దానికి మనకి భగవద్గీత మనకి సహాయపడుతుంది. సో శ్రీ శ్రీ రాధా గోవిందుల వారి మందిరం మంగళూరు ఇస్కాన్ వారు మనకి సదవకాశాన్ని ఇచ్చిన దానికోసం అనేసి వారందరికీ కూడా కృతజ్ఞతాభావం చేసుకుంటున్నాను. అలాగే మీరందరూ కూడా వచ్చిన వారందరికీ కూడా హృదయపూర్వక నమస్కారాలు. సో మనం ఇది 18 రోజుల్లోని కేవలం 18 రోజుల్లో 18 మనం అధ్యాయాలని మనం నేర్చుకొని జస్ట్ పైన మనం భగవద్గీత యొక్క సారాంశం ఏంటి అనేది తెలుసుకుంటాము. సో మొట్టమొదటిది మనకి అర్జున విషాద యోగం. సరే, మరి భగవద్గీతలు మనకి ఎన్నో ఉన్నాయి. భగవద్గీతలు మరి ఎందుకు భగవద్గీత యథాతథం మాత్రమే ఎందుకు చెప్తున్నాం మేము అనంటే ఇది శ్రీల ప్రభుపాదుల వారి ద్వారా భాష్యం ఇవ్వబడింది అనమాట. సో శ్రీల ప్రభుపాదుల వారి దీన్ని అన్ని రకాల అంటే మనకేంటి అని అంటే బేసికల్లీ మనకి కృష్ణుడు గురించి తెలుసుకోవాలి అని అంటే 4 సాంప్రదాయాలు ఉన్నాయి. ఒకటి బ్రహ్మ సాంప్రదాయం, అంటే బ్రహ్మ మొదలుకొని ఈ రకంగా సాంప్రదాయం వచ్చింది. సో ఇస్కాన్ అనేది అంతర్జాతీయ కృష్ణ చైతన్య సంస్థ అనేది కూడా మనకి బ్రహ్మ సాంప్రదాయం కిందకు వస్తుంది. అలాగే శ్రీ సాంప్రదాయం అంటే శ్రీ వైష్ణవులు అంటారు. సో మామూలుగా బ్రహ్మ సాంప్రదాయం అనేది మనకి ఎక్కువ మటుకు మనకి కర్ణాటక, కేరళ మరియు మనకి ఈవెన్ వెస్ట్ బెంగాల్ అటు సైడ్ అంతా కూడా బ్రహ్మ సాంప్రదాయం మనకి ప్రచలితం అవుతుంది అనమాట. అలాగే శ్రీ సాంప్రదాయం వచ్చేసరికి శ్రీ వైష్ణవులు మన ఆంధ్ర, తెలంగాణ మరియు తమిళనాడు సైడ్లోని
శ్రీ సాంప్రదాయం అంటే 3 నామాలు వేసుకునేవారు. అది శ్రీ సాంప్రదాయం మొదలుకున్నది ఎవరి దగ్గర నుంచి అని అంటే లక్ష్మీదేవి దగ్గర నుంచి. కాబట్టి దాన్ని శ్రీ సాంప్రదాయం అంటారు. అలాగే రుద్ర సాంప్రదాయం శివుడు ద్వారా అది సంస్థాపించబడ్డది. సో అది రుద్ర సాంప్రదాయం. అది యాక్చువల్గా ఒరిజినల్ గా ఒరిస్సాలో ఉండేది. ఇప్పుడు ఏంటంటే మాక్సిమం గుజరాత్, రాజస్థాన్ అటు సైడ్ అంతా కూడా మనకి రుద్ర సాంప్రదాయం కనిపిస్తుంది. అలాగే కుమార సాంప్రదాయం అంటే కుమారులు, 4 కుమారులు అనమాట. సనక, సనాతన, సనందన, సనత్ కుమారు, వీరు కూడా మొదలు పెట్టారు. సో ఇది కుమార సాంప్రదాయం అంటారు. ఇదంతా కూడా ఏంటంటే మనకి ఇంతకు ముందు కాశ్మీర్ సైడ్, మళ్ళీ మనకి బృందావన్, ఉత్తరప్రదేశ్ సైడ్ అంతా కూడా కుమార సాంప్రదాయం మనకి దొరుకుతుంది అనమాట. సో అంతర్జాతీయ కృష్ణ చైతన్య సంస్థాపకాచార్యుల వారు భక్తి వేదాంత స్వామి శ్రీల ప్రభుపాదుల వారు. సో ఎక్కడికి వెళ్ళినా సరే కూడా మీరు హరే రామ హరే కృష్ణ మందిరం అంటే ప్రతి ఒక్కరికి తెలుస్తుంది, కానీ దాని సంస్థాపకాచార్యులు సర్వసాధారణంగా ఎవరికి తెలియదు. సో అది సంస్థాపించింది అభయచరణ భక్తి వేదాంత స్వామి శ్రీల ప్రభుపాదుల వారు. సో భగవద్గీత యథాతథం మాత్రమే ఎందుకు అని అంటే, ఇప్పుడు మనకి భగవద్గీతలు ఎన్నో దొరుకుతాయి మార్కెట్లోని. కాకపోతే ఆ భగవద్గీతలోని పరిపూర్ణంగా మనకి అసలు ఏం చెప్పాలనుకున్నారు భగవంతుడు అనేది అది పూర్తిగా ఇవ్వరు. ఇప్పుడు మనకి మెడిసిన్ వేసుకోవాలి, ఏదైనా మాత్రలు వాడాలి అని అంటే మనం ఎలా వాడాలి? ఎవరో మనకి ఏదో చెప్పారు అనేసని మిత్రులు మనకి చెప్పిన దాని ప్రకారం, మనకి నచ్చిన ప్రకారంగా మనం మాత్రలు అనేది, మందులు అనేది వేసుకోకూడదు. దానికి ఏదో ఒక డాక్టర్ దగ్గరికి వెళ్ళాలి. లేదనంటే ఆ మెడిసిన్ పైననే, ఆ బాటిల్ పైననో లేకపోయిందా ఆ స్ట్రిప్ పైననో రాసి ఉంటుంది ఎలా దాన్ని తీసుకోవాలి అని. ఆ ప్రకారంగా మనం తీసుకోవాలి. అంతేగాని మన ఇష్టానుసారంగా తీసుకున్నామంటే మనకు ఉండే రోగం తగ్గదు సరికదా, సైడ్ ఎఫెక్ట్స్ ఎక్కువ అయిపోతాయి. అలాగే భగవద్గీతని ఎలా చదువుకోవాలి, ఎలా నేర్చుకోవాలి అనేది కూడా భగవద్గీతలోనే ఇచ్చున్నదనమాట. మనకేంటి అని అంటే గురు శిష్య పరంపర ద్వారా మాత్రమే దాన్ని నేర్చుకోవాలి అని. ఇతర పుస్తకాలు ఏదైనా సరే కూడా మీరు తీసుకోండి, 4 సాంప్రదాయాలు కాకుండా ఉండే పుస్తకాలని దాని ఆథర్ తీసుకున్నారు అని అంటే వారికి తోచిన విధంగా వారు దానికి భాష్యం రాసుంటారు. శ్లోకాలు అదే ఉంటాయి, కానీ దానికి భాష్యం మాత్రం వారి ఇష్టానుసారంగా రాసుంటారు. మనకి అది సరైనది కాదనమాట. కాబట్టి మీలోంచి చాలా మందికి భగవద్గీత శ్లోకాలు కూడా తెలుసుండొచ్చు, కానీ భగవద్గీత అర్థం చేసుకునే దానికి ప్రయత్నం చేసిన ప్రతిసారి ఏదో ఆటంకం కలుగుతుంది. మనం ఎంత చదివినా సరే కూడా మనకి అది గుర్తుండదు, అర్థం కాదు. నాకు కూడా జరిగింది. సో దీన్ని ఏంటి అని అంటే గురు శిష్య పరంపర ద్వారా మీరు అర్థం చేసుకునే దానికి ప్రయత్నించారు అని అంటే చాలా చాలా సునాయాసంగా అర్థమవుతుంది. సో నేనేం గురువుని కాదు, కాకపోతే నాకు నా గురువు నేర్పించారు కాబట్టి నేను అతని ముఖంగా తెలుసుకున్నాను, కాబట్టి కొద్దో గొప్ప ఏదో తెలుసుకున్నాను. కాబట్టి నేను అజ్ఞానినైనప్పటికీ కూడా నాలో ఉండే నా గురువు నాకు నేర్పించారు కాబట్టి నేను మీకు అదే యాజ్ ఇట్ ఈస్ గా నేను చెప్పేదానికి ప్రయత్నిస్తాను. నా కాల్పనికంగా నేనేమి కూడా దాంట్లో మార్పులు చేర్పులు చెయ్యను. కాబట్టి ఈ రకంగా మీరు కూడా 18 రోజుల్లోని కనీసం సారాంశం తెలుసుకునే దానికి మీకు సహాయపడుతుంది. సో శ్రీల ప్రభుపాదుల వారు దీన్ని మొదలు పెట్టారు. శ్రీల ప్రభుపాదుల వారు చిన్నప్పటి నుంచి కూడా అతనికి కృష్ణుడు అంటే పరమ భక్తి ఉండేది. అతను ఫైనల్లీ తన గురువు దగ్గర దీక్ష తీసుకొని తన గురువు ఆజ్ఞ మేరకు 70 ఏళ్ల ముసలితనంలోని అతను అమెరికాకి వెళ్ళి అక్కడ అతను ప్రచారం చేశారు అంతర్జాతీయ కృష్ణ చైతన్య సంస్థ గురించి. ఈ రకంగా అతను మొత్తం అంతా కూడా దేశాలు చాలా సార్లు చుట్టారు. చుట్టి ఈ రకంగా 10,000 మంది భక్తులను తయారు చేశారు. అతను తన కోసం ఏమీ చేసుకోలేదు, కేవలం కృష్ణుడి సంతృప్తి కొరకు ఈ రకంగా మందిరాలని 108 మందిరాలను అతను సంస్థాపించారనమాట. హరిరామ హరే కృష్ణ మందిరాలు. సో అతను ఎన్నో వేలాది పుస్తకాలని ట్రాన్స్లేషన్ కూడా చేశారు. శ్రీమద్ భాగవతం, భగవద్గీత, కృష్ణ బుక్ ని వాటన్నిటినీ కూడా అతను ఆంగ్ల భాషలోని వాటిలోనన్నిటిలోని కూడా, ఇంతకుముందు కేవలం సంస్కృతంలో మాత్రమే ఉండేది అది. కొన్ని మనకి తెలుగులోని కూడా పూతన భాగవతం అనేసి ఉంటుంది. సో తెలుగులోని అతను పూతన గారు అతను దాని భాష్యం రాశారు. కాకపోతే మిగతా భాషల్లోని లేదు. దాన్ని శ్రీల ప్రభుపాదుల వారు ఇంగ్లీష్ లో ట్రాన్స్లేషన్ చేసి అనువాదం చేసి పాశ్చాత్య దేశాలందరికీ కూడా అది అర్థమయ్యేలాగా చేశారు. సో ఇది శ్రీల ప్రభుపాదుల వారు ఈ రకంగా ట్రావెల్ చేశారు అతను. कृष्ण पृष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामी इति नामिने नमः
निर्विशेषा शून्यवादी पाश्चात्यादेशतारिणे. సో 12 సార్లు యావత్ ప్రపంచాన్ని చుట్టుముట్టారు. 25 దేశాల్లోని ఈ అంతర్జాతీయ కృష్ణ చైతన్య సంస్థని సంస్థాపించారు. ఇది శ్రీ శ్రీ రాధా గోవిందర్ వారి విగ్రహాలు మంగళూరులోని ఉండేది. అండ్ మనకి ఎవరైనా సరే కూడా భక్తులు వెళ్ళాలి అనుకుంటే ఇది మన మంగళూరు మందిరం తలకు అడ్రస్. మీకు అక్కడ నివాసం కూడా ఉచితంగానే ఇవ్వబడుతుంది. మీరు అక్కడ ఉండి దర్శన భాగ్యాన్ని పొందవచ్చు అనమాట. సో ఈ టెంపుల్ ప్రెసిడెంట్ హిస్ గ్రేస్ నామనిష్టా ప్రభు, అతను బీటెక్ ఐఐటి ఖరగ్పూర్ లో చేశారు. సో దాని తర్వాత జాబ్ చేసేవారు, కాకపోతే అది మానేసి ఫుల్ టైమ్ గా ఇక్కడ జాయిన్ అయిపోయి అతను ఇది నడుపుతున్నారు. సో ఇప్పటిదాకా దగ్గర 10 లక్షల మంది ఈ రకంగా ఆన్లైన్ లోనే భగవద్గీత నేర్చుకున్నారు, ఈ రకంగా లబ్ధి పొందారు. సో మనది 20వ బ్యాచ్ ఇది. సో భగవద్గీత అనేది ఏంటి అని అంటే మన జీవితంలో ఉండే అన్ని కష్టాలకి కూడా ఒక సొల్యూషన్ అన్నమాట. సో అదేంటి అని అంటే మనకి ప్రతి ఒక్క భౌతికమైన కష్టం ఏదున్నా సరే కూడా భగవద్గీత అని మనం చదివాము అని అంటే మనకి కష్టాలకి ఏదో ఒక పరిష్కార మార్గం అనేది దొరుకుతుంది. ఈ విషయం నేను కాదు చెప్పేది, మహాత్మా గాంధీ చెప్పేవారు. సో ఈ రకంగా అతనికి మాత్రమే కాదు చాలా మందికి మార్గదర్శకంగా ఉన్నింది ఇది భగవద్గీత. అండ్ దీనికి ఏంటి అని అంటే వయసుతోని నిమిత్తం లేదనమాట. ఎవరైనా సరే కూడా భగవద్గీతని చదవచ్చు, కాకపోతే ఎంత తొందరగా చదివితే అంత మంచిది మనకి అనేసి చెప్పబడుతుంది అనమాట. సో గాంధీజీ చెప్పారు ఈ రకంగా ఆనందాన్ని ఇస్తుంది మనకి భగవద్గీత చదివినప్పుడని. సో సైంటిస్ట్ ఆఫ్ ది సెంచురీ అయిన ఆల్బర్ట్ ఐన్స్టైన్ ఏం చెప్పారనంటే ఎప్పుడైతే భగవద్గీతను చదువుతారో అతను మిగతాదంతా కూడా కేవలం నిమిత్తం మాత్రమే అన్నట్టుగా నాకు అనిపిస్తుంది అని. అలాగే డాక్టర్ విక్రమ్ అంబాలాల్ సారాభాయ్, అతనేంటి అని అంటే అతను మన దీనికే ఫాదర్ ఆఫ్ ఇండియన్ స్పేస్ ప్రోగ్రామ్ అనమాట. అతను ఒకసారి ఏంటి అని అంటే త్రివేంద్రం సముద్రం ఒడ్డున కూర్చొని ఏదో పుస్తకం చదువుతున్నారు. సో ఒక కుర్రాడు వచ్చి పెద్దాయన మీరు అనవసరంగా టైం ఎందుకు వేస్ట్ చేసుకుంటున్నారు, ఏం పుస్తకం చదువుతున్నారని చూస్తే అది భగవద్గీత గురించి చదువుతున్నారు. మీరు భగవద్గీత మహాభారతం చదివి మీ సమయం వృధా చేసుకుంటున్నారు. అది ఎప్పుడో 5000 సంవత్సరాల కింద జరిగిన విషయాన్ని ఇప్పుడు తలుచుకొని ఏం లాభం, మీకు ఉపయోగం లేదు. అది మీరు దేశానికి బాగుపడే ఇలాంటి పనులు ఏదైనా చేయొచ్చు కదా, సైన్స్ గురించి చదవచ్చు కదా మీరు అని అడుగుతారు. సో ఆ పెద్ద ఆయన ఏం చేస్తారంటే పుస్తకం మూసేసి ఒక చిరునవ్వు నవ్వి నీ పేరేంటి నాయన, నువ్వు ఎక్కడి నుంచి వచ్చావు అని అంటే ఆ కుర్రాడు చెప్తారనమాట, నేను ఇక్కడ బాబా అటామిక్ రీసెర్చ్ సెంటర్ లోని ఇంటర్వ్యూ కోసం వచ్చాను నేను అని అంటాడనమాట. అయితే తను చిరునవ్వు చేసుకొని నడుస్తూ ఉంటారు. ఈ లోపల 4 బాడీ గార్డ్స్ వచ్చి అతన్ని కారులో కూర్చోబెడతారు. సో అది చూసిన ఆ యువకుడు భయపడిపోయి మీరింతకీ ఎవరు చాలా పెద్ద మనిషిలాగా అనిపిస్తున్నారు అని అంటే అప్పుడు ఇతను చెప్తారనమాట, నా పేరు డాక్టర్ విక్రమ్ అంబాలాల్ సారాభాయ్ అనేసి చెప్తారనమాట. అది చూసి అతను భయభ్రాంతికి గురైపోతాడు. అంటే అంత పెద్ద విక్రమ్ సారాభాయ్ అతను కూడా భగవద్గీత చదువుతున్నాడు, నేను నోటికి వచ్చిన మాట అనేసేనే. అప్పుడు ఆ పెద్ద ఆయన అంటారు, తప్పేమీ లేదు, కాకపోతే ఒకటి అర్థం చేసుకొని అయినా ఎక్కడైనా సరే కూడా ఒక సృష్టి ఉన్నది అని అంటే ఆ సృష్టికి ఒక సృష్టికర్త కూడా ఉన్నారు. అది విషయం ఎప్పటికైనా గుర్తుపెట్టుకో, అది ఈ కాలం కావచ్చు లేక మహాభారత కాలం కావచ్చు, అప్పటికీ కూడా భగవంతుణ్ణి మాత్రం మర్చిపోవద్దు అని చెప్పి అక్కడి నుంచి కదిలేరు అతను. సో గొప్ప వారిని ఎవరిని తీసుకున్నా సరే కూడా వారు ఖచ్చితంగా భగవద్గీత పఠన అనేది వారు చేసే ఉన్నారు ఖచ్చితంగా. కాబట్టి ఇప్పుడు మనం ఒకవేళ మొబైల్ ఛార్జర్ మనం పెట్టాము, కాకపోతే ఆ ఛార్జర్ తెగిపోయి ఉన్నది, సో అప్పుడు డేటా కూడా ట్రాన్స్ఫర్ కాదు, ఛార్జింగ్ కూడా అవ్వదు. అలాంటిది ఇంత పెద్ద విజ్ఞానం మనకి ఒక అర్థం కాకుండా, లేకపోయిందా మనం ఒక గురువు దగ్గర నుంచి కాకుండా, లేకపోయిందా వారు గురు శిష్య పరంపరలోని రాని వారి దగ్గర నుంచి మనం నేర్చుకున్నామంటే మనకి ఎలా అర్థం అవుతుంది. కాబట్టి ఎప్పటికీ కూడా భగవద్గీత అనేది గురు శిష్య పరంపరలోనే తెలుసుకోవాలి. ఇంకొకటి ఏంటి అని అంటే ఇంత పెద్ద పుస్తకము, ఇంత డెప్త్ ఉండే పుస్తకాన్ని 18 రోజుల్లో మనం అర్థం చేసుకోగలమా అంటే ఫ్రాంక్ గా ఆన్సర్ ఇవ్వాలి అని అంటే లేదు, 18 రోజుల్లోనైతే అర్థం చేసుకునేది కాదు. దీన్ని ఒక సిస్టమాటిక్ స్టడీ చేయాలి అని అంటే సంవత్సరం పాటు మనకు టైం పడుతుంది కనీసం. కాకపోతే ఈ 18 రోజుల్లోని మనం కేవలం సారాంశం అనేది మాత్రం తెలుసుకుంటాము. దానివల్ల మనకి ఏంటి అంటే భగవద్గీత కేవలం 18 రోజుల్లోని మనకి సారాంశం అర్థమవుతుంది.
లేదు ఇంకా నాకు కావాలి అని అనుకుంటే మనకి మిగతా లెవెల్స్ ఇంకా ఉన్నాయి. సో ఆ లెవెల్స్ లోని మనం ఇంకొద్దిగా ఇంట్రెస్ట్ ఉండేవారు మాత్రమే ఇంకా కొద్దిగా తెలుసుకోవాలి అని అనుకుంటే వారు తెలుసుకోవచ్చు. 18 రోజుల పాటు నేను వీలైనంత దాకా ప్రయత్నిస్తాను 7 నుంచి 7:15 లోపల ముగిచ్చేదానికి. సో కేవలం అరగంట నుంచి 45 నిమిషాల పాటు మీ జీవితంలోని మీకోసం మీరు కేటాయించుకోండి. మీకు ఈ రకంగా 18 రోజులు కేవలం అటెండ్ అయ్యారు అని అంటే భగవద్గీత అనేది తెలుస్తుంది. సో భగవద్గీత అనేది లేకపోయిందా భగవంతుడి గురించి తెలుసుకోవాలి అని అంటే మనం సరైన సమయం కోసం వెయిట్ చేయాలనుకుంటాం. ప్రభుజీ నాకు జీవితంలో చాలా కష్టాలు ఉన్నాయి, నాకు ఉద్యోగం కష్టం ఉంది, కొత్తది ఓమిక్రాన్ వేరియంట్ వచ్చింది, పక్కన ఇది ఉన్నది, ఇక్కడ కరోనా ఉన్నది చాలా మందికి, వీటన్నిటి మధ్యలోని నేను ఇది నేర్చుకోగలనా అని అనుకుంటే అర్జునుడికి దానికంటే పెద్ద కష్టం వచ్చి పడ్డాది. తన స్వజనులందరినీ సంహరించుకోవాలి కాబట్టి అతను నేను సంహరించలేను, నా వల్ల కాదయ్యా బాబు నన్ను వదిలేయండి, నేను కావాలంటే చనిపోతాను లేదనంటే అడవులకు వెళ్ళిపోతాను అని చెప్పినప్పుడు అలాంటి టైంలో కృష్ణుడు చెప్పారు అర్జునుడికి ఈ భగవద్గీత బోధన. అలాగే పరీక్షిత్ మహారాజ్కి వారం రోజుల్లో అతను చనిపోతారు అని తెలిసింది ఆయనకి. అలాంటప్పుడు ఎవరికైనా చావు వస్తుంది వారం రోజుల్లోనే అని తెలిస్తే అల్లకల్లోలం అయిపోతుంది వాళ్ళ జీవితం అంతా కూడా, ప్రపంచం మొత్తం తలకిందులు అయిపోతుంది. కానీ అలాంటి సిచ్యువేషన్లోని అతను ఇది సుఖదేవ గోస్వామిని ఆశ్రయించారు కాబట్టి శ్రీమద్ భాగవతం విన్నారు. అలాంటప్పుడు అతనికి సంతృప్తి కలిగింది. అతను చనిపోయేదైతే చనిపోయారు, కాకపోతే భగవద్ధామాన్ని చేరుకున్నారు. ఇబ్బంది పడుతూ కష్టాల పాలవుతూ అతను చనిపోలేదు. అర్జునుడు కూడా ఇలాంటి సమయంలోని భగవద్గీత విన్నారు కాబట్టి ఆయనకి సరైన మార్గం ఏంటి అనేది అతనికి తెలిసిందనమాట. కాబట్టి మనకందరికీ కూడా ఇలాంటి దీని అవకాశాన్ని మనం సద్వినియోగపరచుకోవాల్సిందిగా ప్రార్థన చేస్తున్నాం. సో మనకి ఆది శంకరాచార్యుల వారు మనకి గీతా మహాత్మ్యంలో చెప్తున్నారు, సర్వోపనిషదో గావో దౌగ్ధ గోపాల నందన పార్థవత్స సుధీర్భోక్త దుగ్ధం గీతామృతం మహత్. అంటే ఒకవేళ సర్వ ఉపనిషదో గావు అని అంటే అన్ని ఉపనిషత్తులు ఒకవేళ గావు అని అంటే ఆవులైతే దాన్ని పాలు పిండేవారు. అంటే ఆ మొత్తం ఉపనిషత్తుల యొక్క సారాంశాన్ని తీసేవారు ఎవరు అంటే గోపాలనందన, అంటే సాక్షాత్ శ్రీకృష్ణ పరమాత్మ. మరి పార్థో వత్సహ అంటే ఈ ఆవు పాలు ఎప్పుడు ఇస్తుంది అని అంటే ఎప్పుడైతే దూడ వచ్చి పాలు తాగేదానికి ముందుకు వస్తుందో అప్పుడు మాత్రమే ఆవు పాలు ఇస్తుంది. కాబట్టి ఈ ఉపనిషత్తుల యొక్క సారాంశం ఎవరి కోసం తీశారు అని అంటే మొట్టమొదటిగా పార్థ అంటే అర్జునుడి కోసం తీశారనమాట. దాని తర్వాత దీని మీద అధికారం ఎవరికి ఉన్నది అని అంటే సుధీర్ భోక్త అంటే ప్రతి ఒక్క భక్తులకి ఉన్నదనమాట. దుగ్ధం గీతామృతం మహత్ అంటే దాన్ని ఈ అమృత తుల్యమైన ఈ భగవద్గీత వాటి పాలని వారు అందరూ కూడా ఆస్వాదించచ్చు అనేసి అని చెప్తున్నారనమాట. ఇది నేను కాదు చెప్పినది, ఆది శంకరాచార్యుల వారు, అతని శివుని అవతారం, అతనే చెప్పారు. సో ప్రతి ఒక్క పెద్ద ఇది కూడా మనకి జర్నీ అనేది ఒకే ఒక్క అడుగుతోని మొదలవుతుంది. సో మనం కూడా భగవద్గీత యొక్క అద్భుతమైన ఈ జర్నీని మనం మెల్లిమెల్లిగా ముందుకు వెళ్దాం. సో భగవద్గీత మనకి ఒకే ఒక పుస్తకం, అది అన్ని రకాల కష్టాల్ని అది నివర్తిస్తుంది అనమాట. సో అది పారివారికం కావచ్చు, సామాజికం, శారీరకం, ఆధ్యాత్మికం, ఆర్థికం, వ్యాపారికం, భౌతికం, బౌద్ధికం, మానసికం, రాజసికం, తామసికం, అహంకారికం, ఇంద్రియ భోగం, లేకపోతే క్రోధము, మోహము, అహంకారము, సమ్మోహికము, స్మృతి, కార్మికం, దుఃఖ, ఆది దైవిక, ఆది భౌతిక, ఆధ్యాత్మిక, అండ్ మోస్ట్ ఇంపార్టెంట్ ఏంటి అని అంటే ఈ జన్మ, మృత్యు, జర, వ్యాధి అనే చక్రం నుంచి మోక్షాన్ని ఇస్తుంది. ప్రతి ఒక్క మనిషి కూడా పుట్టిన వారు మరణించక తప్పదు, మరణించిన వాడు మళ్ళీ పుట్టక తప్పదు. కాబట్టి ఎటువంటి సంసార చక్రం నుంచి మనకి విముక్తినిస్తుంది. సో చనిపోయేవారు ప్రతి ఒక్కరికి కూడా అప్పుడు భగవద్గీత పెడతారు. ఎందుకు పెడతారు అంటే కనీసం అప్పుడైనా చెవిలో పడుతుందేమో అని. కానీ మనం బ్రతికుండగా ఎందుకు మనం దాన్ని వినం భగవద్గీతని అనేది మనకి ప్రశ్న. చనిపోయేటప్పుడు మనకి గంగా నీళ్ళు ఎవరికైనా సరే కూడా చనిపోతున్న వాళ్ళకి నోట్లో పోస్తారు. గంగా నీళ్ళు ఇంట్లో లేదు అని అంటే గ్లాసులు మంచినీళ్ళలోని ఒక తులసాకు వేసి వారి నోట్లో పోస్తారు. ఎందుకు అని అంటే అది విష్ణు పాదాల నుంచి గంగాదేవి వస్తుంది. సో గంగా నది నీళ్లు
దానికి సమానమైనది ఏది అని అంటే నీళ్ళల్లోని మనం దేంట్లోనైనా తులసాకు వేసామనంటే అది భగవంతుడికి నైవేద్యం అయిపోయినట్టే అది. కాబట్టి ఆ భగవంతుని పాదాల దగ్గర నుంచి వచ్చిన గంగవలి అన్నమాట అది. కాబట్టి అదే మనం కానీ ప్రతిరోజు భగవద్గీతని కనీసం కొద్దిపాటైనా మనం స్మరించిన, వినిన, తెలుసుకున్న మనకి చాలా చాలా మంచిది అని. సో ఇది అర్జున విషాద యోగం. సో ఇక్కడ ఏంటి అని అంటే అర్జునుడికి చాలా చాలా బాధగా ఉన్నది, అతను విషాదంలో ఉన్నారు. మరి విషాదంలో ఉండగా అది యోగం ఎలా అవుతుంది? యోగము అని అంటే మామూలుగానే చెప్పాలి అని అంటే సంస్కృతంలో యోగము అని అంటే ఎడిషన్. సో ఎడిషన్ దేన్ని ఎడిషన్ అంటే భగవంతుడు లేక ఒక గురువు మరియు భక్తుడు ఇద్దరు కలిసినప్పుడు భగవంతుని గురించి ఎప్పుడైతే తెలుసుకుంటారో అది ఒక మంచి అనేది జరుగుతుందన్నమాట. సో అలాగే మనం ఎప్పుడైతే చూసామో అర్జునుడు కష్టాల్లో ఉన్నారు, అప్పుడు అర్జునుడు వెళ్ళి కృష్ణుణ్ణి అతను శరణు వేడుకున్నారు, అందువల్ల భగవద్గీత వచ్చింది. అలాగే ఎప్పుడైతే పరీక్షిత్ మహారాజ్ వారం రోజుల్లో చనిపోతారని తెలిసిందో అతను సుఖదేవ గోస్వామి శరణు వేడారు, కాబట్టి అప్పుడు మహాభాగవతం అనేది వచ్చిందనమాట మనకి, ఆ మహాపురాణం. మరియు ఎప్పుడైతే రత్నాకర్ అతను పక్షులన్నింటినీ వేటాడి తన ఇంటి వారిని అడిగారో మీరు నా పాపంలోని భాగస్వాములు అవుతారా అని అంటే మేమవ్వము అని చెప్పేశారు, అప్పుడు అతను నారదుడిని ఆశ్రయించారు. సో దానివల్ల నారదుడు అప్పుడు ఆ రత్నాకర్కి చెప్పారనమాట, మీరు రామనామం జపించండి అని. ఈ రకంగా రామనామం జపించిన దానివల్ల మనకి రామాయణం మహాగ్రంథం మనకి వచ్చిందనమాట. సో అతనే రత్నాకరే వాల్మీకిగా మారారనమాట. కాబట్టి మనకి ప్రతి ఒక్కరికి కూడా లైఫ్ లోని కష్టాలు అనేది ప్రతి ఒక్కరికి వచ్చి ఉంటుంది, మీ అందరికీ కూడా వచ్చి ఉంటుంది ఖచ్చితంగా. కాకపోతే మనకు ఆ కష్టాల నుంచి మనం బయటపడేదానికి మనం దేన్ని ఆశ్రయిస్తాము? మనం మధ్యాన్ని వాటిని ఆశ్రయిస్తామా, లేక భగవంతుణ్ణి, లేక గురువుని, లేక భగవద్గీతను ఆశ్రయిస్తామా అనే దాన్ని బట్టి అది యోగమా లేకపోయిందో వియోగమా అనేది మనకి తెలుస్తుంది అనమాట. సో దాన్ని అది అర్జునుడు కృష్ణుణ్ణి ఆశ్రయించారు కాబట్టి విషాదం అయినప్పటికీ కూడా అది యోగం కిందకి మారిందనమాట. కాబట్టి ఇక్కడ అర్జునుడికి ఈ ఇబ్బంది రాకపోయినంటే మనకి భగవద్గీత వచ్చేదే కాదు. కాబట్టి అర్జునుడికి ఈ రకమైన ఆలోచనల్లో పెట్టింది కూడా అది కృష్ణుడే పెట్టారనమాట. ఎందుకంటే అర్జునుడు మాధ్యమంగా మనందరికీ కూడా భగవద్గీత చెప్పాలి కాబట్టి కృష్ణుడు అర్జునుడికి అటువంటి పరిస్థితిలో పెట్టారు. సో ఇప్పుడు కృష్ణుడు ఆ అర్జునుడు తలకు ఆదేశం మేరకు అతను రథసారథి కాబట్టి కృష్ణుడు ఆ రథాన్ని ఉభయ సేనల మధ్యలోకి తీసుకెళ్లారు. అక్కడ అర్జునుడికి చెప్తున్నారనమాట, కృష్ణుడు నువ్వు చూడాలనుకుంటున్నావు కదా, చూడు అంత సైన్యాన్ని అనేసని పట్టుకెళ్లేసరికి ఇక్కడ యాక్చువల్గా చెప్పాలనంటే అర్జునుడు కృష్ణుడికి మిత్రుడు, అట్ ది సేమ్ టైం కృష్ణుడి యొక్క భక్తుడు కూడా అతను. కాబట్టి పరిపూర్ణ శరణాగతి పొందిన దాని వల్ల అక్కడ భగవద్గీత అనేది చెప్పబడింది. సో ఇప్పుడు ఒక సిచ్యువేషన్ కి ఒక్కొక్కరు ఎలాగ వారి భావాల్ని వ్యక్తం చేస్తున్నారో చూద్దాం. సో అక్కడ యుద్ధం జరగబోతోంది, దానికి ధృతరాష్ట్రుల వారు మూర్ఖంగా పుత్ర వ్యామోహం పట్ల అతనికి ఏంటి అని అంటే ఏది సరైనది ఏది సరైనది కాదు అది తెలియలేదు. దశరథునికి కూడా పుత్ర వ్యామోహం ఉన్నింది, కాకపోతే అతనికి ఏంటి అని అంటే అధర్మాన్ని ఎప్పుడూ కూడా అతను పట్టుకోలేదు, అధర్మాన్ని తనకు ఆశ్రయం అతను తీసుకోలేదు. కానీ ధృతరాష్ట్రుల వారికి పుత్ర వ్యామోహం ఎంత ఎక్కువ అయిపోయిందనంటే అక్కడ తన పుత్రుడు అధర్మం చేస్తున్నప్పటికీ కూడా అతను పుత్రుణ్ణే అతను సహకరించుకుంటూ వచ్చారు, అతనికే సపోర్ట్ చేసుకుంటూ వచ్చారు. అండ్ అలాంటి సిచ్యువేషన్ కి ఇక్కడ దుర్యోధనుడు ఏంటి అని అంటే ఆవేశము కోపంతో కూడుకొని కేవలం ఆవేశంతో మాత్రమే ఆలోచన లేకుండా ఎంతో మంది కొన్ని కోట్లాది మంది చనిపోతారని తెలిసి కూడా యుద్ధాన్ని అతను కోరుకున్నారు. కనీసం శాంతి ప్రస్తావం కృష్ణుడు ఎప్పుడైతే తీసుకొచ్చారో దాన్ని కూడా తిరస్కరించేశారు. అర్జునుడు ఎంత గొప్ప ధనుర్ధారి, అతను సాక్షాత్ శివుణ్ణి కూడా యుద్ధంలోని పరాజయం చేసి అతని దగ్గర నుంచి పశుపతాస్త్రం తీసుకొని వచ్చారు, అంత గొప్ప యోధుడు. కానీ అయినప్పటికీ ఘోరమని విలపిస్తున్నారన్నమాట. అతను చనిపోతారేమో అని కాదు, ఇంతమంది చనిపోవడం అవసరమా ఇంత దీనికోసం అని, పోనీ పాపం వాళ్ళని వదిలేద్దాము, మేము అడవిలోనే ఉంటాను కావాలంటే అని మరి విలపిస్తున్నారు అర్జునుడు. ఒకే సిచ్యువేషన్ కి ముగ్గురు మూడు రకాలుగా వారు ఇది రియాక్షన్స్ ఇస్తున్నారన్నమాట. సో ఇక్కడ మొట్టమొదటి శ్లోకం ధృతరాష్ట్ర వారిది. ధృతరాష్ట్ర ఉవాచ ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుత్సవః
మామకః పాండవశ్చైవ కిమకుర్వత సంజయ. ఇక్కడ ధృతరాష్ట్ర వారు అడుగుతున్నారు, ఆ ధర్మక్షేత్రంలోని అనగా కురుక్షేత్రంలోని ఏం జరుగుతోంది? మామకాహ అంటే నా యొక్క పుత్రులు మరియు పాండవాశ్చైవ పాండురాజు యొక్క పుత్రులు ఏం జరుగుతోంది సంజయ, నాకు దయచేసి చెప్పు అనేసని అతనికి మూర్ఖపు ఆలోచనల వల్ల అతని ఈ రకంగా అతను అడుగుతున్నారు. సో మామూలుగా ఏంటి అని అంటే, ఇప్పుడు పాలు అనేది మనం ధర్మక్షేత్రే. సో ధర్మం అనేది అక్కడ ఎప్పటికైనా పాలు వంటిది అనమాట. అది చాలా అద్భుతంగా ఉంటుంది. కాకపోతే అతను వేరు చేసేస్తున్నారు. అంత కలిసిమెలిసి ఉండే ఆ ఫ్యామిలీని, వారి తమ్ముడి యొక్క పిల్లల్ని తన యొక్క పిల్లల్ని వేరు చేసి మాట్లాడుతున్నారు. నిజం చెప్పాలనంటే పాండవులు కూడా, నిజం చెప్పాలంటే వారు కూడా కురు వంశస్థులే కాబట్టి వారు కూడా కౌరవులే. కానీ కౌరవుల పిల్లల్ని ఇతను ఎలా చెప్పుండాలి అని అంటే, సో ధార్తరాష్ట్ర అని అంటారనమాట. ధృతరాష్ట్రుని యొక్క పిల్లల్ని ధార్తరాష్ట్ర అని అంటారు. మరి అలాంటప్పుడు పాండవుల పిల్లల్ని, పాండురాజు పిల్లల్ని పాండవ అని చెప్పాలి. కాకపోతే ఇతను ఆ రకంగా కాకుండా వారి పిల్లలని మాత్రమే కౌరవుల కిందకి లెక్కేశారు. మిగతా వారిని అందరినీ కూడా పాండురాజు పిల్లల్ని పాండవాశ్చైవ అని చెప్పని వేరు చేసి మాట్లాడారు. అంటే పాలుని విరిగిపోతే పాలు ఎలా ఉంటుందో ఆ రకంగా తయారు చేసేసారు అతను. కాకపోతే అంత కష్టాల్లో కూడా ఇప్పుడు పాలు విరిగిపోయిందంటే దానికి విలువ అనేది ఉండదు. కానీ రసగుల్లా అనేది కూడా విరిగిన పాలు నుంచే వస్తుంది. కాబట్టి అంత కష్టం నుంచి పాండవులు కృష్ణుడు పక్కన ఉన్నారు కాబట్టి వారు చాలా అద్భుతమైన రసగుల్లా లాగా వారు తయారయ్యారనమాట. సో భగవంతుడు ఎక్కడైతే ఉంటారో అక్కడ ఖచ్చితంగా మంచి జరుగుతుంది అని. సో ఇప్పుడు ఏంటి అని అంటే, ద్రుపదుని పిల్లల గురించి ఇక్కడ మాట్లాడుతున్నారు దుర్యోధనుడు. సో ద్రుపదుని యొక్క పుత్రుడు మీ శత్రువు అతను అనేసని ఇక్కడ ఇతని దగ్గరికి వెళ్ళి, తన గురువు అయిన ద్రోణాచార్యుల వారి దగ్గరికి వెళ్ళి చెప్తున్నారనమాట. మీరు నేర్పించారు ఆ ద్రుపద పుత్రుడికి, మీ శత్రువు ద్రుపదుడు, కానీ అటువంటి ఆ శత్రువు కొడుకుకి మీరు యుద్ధ కళ అంతా కూడా నేర్పించారు. చూడండి అతను ఏం చేశాడో, మన శత్రు సైన్యాన్ని మొత్తం అంతా కూడా అతను ఆ ఆర్మీనంతా కూడా సమకూర్చింది. తనంతా కూడా ఆ యుద్ధ నీతి అంతా కూడా చెప్పేది అక్కడ ద్రుపద పుత్రుడైన దృష్టద్యుమ్నుడు చేస్తున్నారు. అదంతా కూడా అది మీ తప్పే అనేసని తన గురువుతోని అహంకార పూరితంగా మాట్లాడుతున్నారు దుర్యోధనుడు. సో ఇక్కడ ఏంటి అని అంటే, దుర్యోధనుడు తలకు అహంకారాన్ని మనం ఇక్కడ చూడగలుస్తున్నాం అనమాట. ఆ ఆవేశము, ఆక్రోశం వాటన్నిటి. సఘోషోధార్త రాష్ట్రానాం హృదయాని వ్యధారయాత్ నావశ్చ పృథివీం చైవ తుములోభ్యనాదయాన్. అంటే ఇప్పుడు ఒక్కొక్కరు శంఖనాదం చేశారనమాట. సో ఎప్పుడైతే కృష్ణుడు మరియు అర్జునుడు యొక్క ఇక్కడ దివ్యమైన శంఖాలు అనేసి చెప్పబడ్డాయన్నమాట. సో కృష్ణుడు అర్జునుడు యొక్క దివ్య శంఖాలు మరియు పాండవులు ఎప్పుడైతే శంఖాలను పూరించారో అది ధృతరాష్ట్ర వారి పిల్లలకందరికీ కూడా హృదవ్యథం అనేది తెచ్చిందనమాట. హృదయాన్ని విదారయాత్ అంటే ఆ హృదయం పగిలిపోయేలాగా అంతలాన శబ్దం వచ్చింది అని అంట. ఇక్కడ ఏంటంటే కౌరవులు మాత్రం ఎప్పుడైతే శంఖాన్ని పూరించారో పాండవులకి ఆ రకంగా హృదయం వ్యథ అయింది అన్నట్టుగా ఎక్కడ కూడా చెప్పబడలేదు అనమాట. కాకపోతే పాండవులు ఎప్పుడైతే ఈ శంఖాన్ని పూరించారో కౌరవులు వారి గుండెలు పగిలే అంటదాకా, గుండెలు దద్దరిల్లేలాగా వారు శంఖపూరితం అనేది చేశారంట. సో ఇక్కడ ఏంటి అంటే మనకి 9 రీజన్స్ మనకి కనిపిస్తాయి. దానివల్ల ఖచ్చితంగా యుద్ధంలోని పాండవులకి విజయం ఉంటుంది అనే దాని గురించి అనమాట. ఒకటి, గాంధీవము మరియు పశుపతాస్త్రం అర్జునుడి దగ్గరికి ఉండడం, మరియు త్యక్త జీవితాహ అంటే వారి కోసం అనేసని, పాండవుల కోసం అనేసని వారిని అందరూ కూడా వారు ప్రతి ఒక్క సైన్యం వారు కూడా వారి జీవితాన్ని సతం పణంగా పెట్టున్నారు. అండ్ ఇంకొకటి ఏంటి అని అంటే ఆ రోజు మోక్షద ఏకాదశి. యాక్చువల్ గా మనకి ఈ నెల 14వ తేదీన మనకి గీతా జయంతి వస్తుందన్నమాట. సో ఆనాడే భగవంతుడు అక్కడ భగవద్గీత అనేది చెప్పడం జరిగిందనమాట. సో అది ఆ రోజు మోక్షద ఏకాదశి, కృష్ణుడికి చాలా చాలా ప్రియమైన రోజు. సో మాసానాం ఇది అంటే మాసాలలో అన్నిట్లో కంటే కూడా మార్గశీర్ష మాసాన్ని నేను అనేసని కృష్ణుడు చెప్పారు. సో మోక్షద ఏకాదశి చాలా ప్రియం కృష్ణుడికి. మరియు భాగ్యలక్ష్మి అనగా లక్ష్మీదేవి, సో అది కృష్ణుడి పక్షాన్నే ఉన్నారంటే ఇది అర్జునుడి పక్షాన్నే ఉన్నారనమాట. ఎందుకు అంటే కృష్ణుడు ఎక్కడైతే ఉంటారో సో విష్ణు, కృష్ణుడు అంటే విష్ణు. సో విష్ణు యొక్క భార్య ఎవరు అని అంటే లక్ష్మీదేవి. కాబట్టి ఆబ్వియస్లీ లక్ష్మీదేవి కూడా ఈ పాండవుల పక్షాన్నే ఉన్నారు. అది కాకుండా ఇక్కడ ఆల్రెడీ చెప్పారు
దివ్యమైన శంఖాన్ని పూరించారు అని. అది కాకుండా కపిధ్వజ అని అంటే ఆంజనేయ స్వామి కపి ధ్వజ అనమాట. ఆ ధ్వజం మీదకి ఎక్కున్నారు కాబట్టి అది కూడా ఒక విజయ సంకేతం. అది కాకుండా అగ్నిదేవుడు ఆ రథాన్ని ఇచ్చారు, అది దశ దిశలన కూడా అది ఖచ్చితంగా గెలుపొందుతుంది అనేసి ఆ ఆశీర్వాదంతో వచ్చిన రథం అది. అది కాకుండా ధర్మక్షేత్రం. ధర్మక్షేత్రం అంటే ఏంటి అని అంటే అక్కడ ధర్మానికే గెలుపు అనేసని సూచన అన్నమాట. అది కాకుండా హృషికేశ అనగా కృష్ణుడు. కృష్ణుడు ఎక్కడైతే ఉంటారో అక్కడ ఖచ్చితంగా యుద్ధంలోని గెలిపే ఉంటుంది అనేసని. సో ఇప్పటికీ ఇక్కడ అర్జునుడు ఏం చెప్తున్నారనంటే అతనికి కొన్ని కష్టాలు చెప్తున్నారు కృష్ణుడితోని, దీనివల్ల నేను యుద్ధం చేయలేను అని అంటున్నారనమాట. ఒకటేంటి అని అంటే కరుణ. నాకు నా స్వజనుల మీద నేను ఏ రకంగా నేను ఈ యుద్ధం దాడి అనేది నేను చేయగలను, ఓ కృష్ణ నాకు దయచేసి చెప్పండి, నా స్వజనులు వీరు అనేసి చెప్తున్నారు. నెక్స్ట్ ఏంటి అని అంటే సుఖము లేదు. సో ఎవరైనా సరే కూడా గెలిచారు అని అంటే, యుద్ధంలో గెలుపొందారు అని అంటే ముందు వెళ్ళి ఎవరితో చెప్పుకుంటారంటే తన స్వజనులతో చెప్పుకుంటారు. కాకపోతే నా స్వజనులే చనిపోతే నేను వారికి నేను ఏం చెప్పుకునేది, ఎవరితో చెప్పుకునేది నేను, కాబట్టి నాకు ఈ యుద్ధాన్ని గెలిచి కూడా నాకు ఏం సాధిస్తున్నాను నేను అనేసని అర్జునుడు బాధ అనమాట. నెక్స్ట్ అది కాకుండా పాపము. నా స్వజనులు, నా గురువు, నా తాతగారు, నా బంధుమిత్రులు, నా సోదరులు, వాళ్ళందరినీ నేను సంహరించానంటే చాలా పెద్ద పాపం ఇది అనేసి చెప్తున్నారు. నెక్స్ట్ ఏంటి అని అంటే కుటుంబ సాంప్రదాయాలు అనగా సంస్కారాలు ఇంటి పెద్దలు నేర్పిస్తారు వారి పిల్లలకి. అటువంటి ఆ పెద్దలని నేను సంహరించాను అని అంటే మరి సంస్కారాలు ఎవరు నేర్పిస్తారు పిల్లలకి అనేసని అది అడుగుతున్నారనమాట. కాబట్టి దీనివల్ల కులనాశనం అనేది జరుగుతుంది, వర్ణశంకరం అనేది జరుగుతుంది. కాబట్టి పితృదేవతలకి తర్పణం ఎవరు విడిచిపెడతారు, పిండోదకం ఎవరు విడిచిపెడతారు, కాబట్టి నేను కులనాశనం చేసిన వాడిని అవుతాను అనేసని అతను బాధపడుతున్నారు. ఆఖరికి అనిశ్చయం. సో అనిశ్చయం అనేది ఏర్పడుతుంది. నాకు ఏది చెయ్యాలి ఏది చెయ్యకూడదు అనేది నాకు తెలియటం లేదు. ఓ కృష్ణ, నాకు మీరు ఇలాంటి సమయాన్న మీరే నాకు దయచేసి మార్గదర్శనం చేయించండి, నేను ఇప్పుడు మీ శిష్యుడిని అవుతున్నాను అనేసని కృష్ణుడికి అతను శరణాగతి పొందుతున్నారన్నమాట. కాబట్టి మనకి ఇక్కడతోని ఈ అధ్యాయం పూర్తవుతుంది. మనం ఇప్పుడు ఒక చిన్న వీడియో ఒకటి మనం చూద్దాము.